휴일인 오늘 화창한 날씨 속에 기온이 큰 폭으로 올랐습니다. 서울 낮 기온이 25도를 웃돌며 마치 초여름이 온 것처럼 더웠는데요. 내일도 낮 동안 다소 더운 날씨가 이어지겠습니다. 서울 낮 기온이 26도까지 높아지겠습니다. 날은 덥겠지만 하늘에는 점차 먹구름이 몰려오겠습니다. 전국에 점차 비가 내리겠는데요. 낮에 제주도를 비롯한 서쪽 지방부터 비가 오기 시작해 밤에는 전국으로 비가 확대되겠습니다. 이번 비는 모레까지 남해안과 제주도를 중심으로 집중되겠습니다. 제주산 간에 200mm 이상, 남해안과 지리산 부근에 100mm 이상의 벼락과 돌풍을 동반한 호우가 쏟아지겠습니다. 그 밖의 전국에도 20에서 60mm가량의 비가 예상됩니다. 내일 아침 기온은 서울이 15도, 대전 13도, 대구 14도 등으로 오늘보다 높겠고요. 낮 기온은 대부분 지방이 25도 안팎까지 오르겠습니다. 서울 26도, 대구 25도가 예상됩니다. 비는 화요일인 모레 낮에 서쪽을 시작으로 저녁에 대부분 그치겠습니다. 이후 당분간 맑고 따뜻한 날씨가 계속될 것으로 전망되고 있습니다. 날씨정보였습니다.